హలో అందరికీ వెల్కమ్ టు డే 7 ఆఫ్ నవరాత్రి. ఈ రోజటి కలర్ రాయల్ బ్లూ. నేను ఈ రాయల్ బ్లూ శారీకు క్రీమ్ కలర్ బ్లౌజ్ పేర్ చేసుకున్నాను. సో ఇది సెపరేట్ మెటీరియల్ తీయించుకొని ఇలా వర్క్ చేయించుకున్నాను, సింపుల్ మెషిన్ వర్క్. అండ్ ఓవరాల్ లుక్ ఇలా ఉంది. జ్యువెలరీ ఈజ్ ఫ్రమ్ మీషో, ఆన్లైన్ ఆర్డర్ తెప్పించుకున్నాను. చాలా బాగా అనిపించింది. లుక్‌ని అయితేను చాలా బాగా ఎన్హాన్స్ చేస్తుంది. అండ్ ఇలా ఒక చేతికైతే సింగిల్ బ్రేస్లెట్ అండ్ ఇంకో చేతికి గాజులు వేసుకున్నాను. రాయల్ బ్లూ నా ఫేవరెట్ కలర్ అనమాట. ఈ జ్యువెలరీతో పాటు బ్లౌజ్ చాలా కాంప్లిమెంటింగ్‌గా చాలా బాగుంది. ఈరోజు అమ్మవారి అవతారం కాళరాత్రి అనమాట. రాయల్ బ్లూ కలర్ ఇండికేట్స్ రిచ్‌నెస్ అండ్ డెప్త్. సో ఈ లుక్ ఎలా అనిపించింది అనేసి లెట్ మీ నో ఇన్ ది కామెంట్స్. సింపుల్ ఫ్యామిలీ ఫంక్షన్స్, గెట్ టుగెదర్, పూజలకు గానీ, ఇంకా రిసెప్షన్‌కి గానీ ఈ లుక్ అనేది చాలా బావుంటదండి. మీలో ఎవరైనా ట్రై చేస్తారా అనేసి ప్లీజ్ డూ లెట్ మీ నో ఇన్ ది కామెంట్స్. సీ యూ ఆల్ ఇన్ అనదర్ వీడియో.